Hello everyone, it's me again, Teacher Fang. I teach English reading to Medium 5 students. In this lesson, we are going to do reading comprehension about the passage. Can love at first sight last? Have you ever heard about love at the first sight before? I hope you learn something from this and have fun. Before getting to the passage, let's talk about this. It's the main idea. What is the main idea? It's the main point the author wants to tell you. We will discuss about this after we finish reading. Shall we begin? Let's go. The title of the passage is Can Love at First Sight Last? I will play the audio. You should listen and read together with it. We will talk about the meaning and summary later. Can love at first sight last? The author met with Raul and Emily Martinez at a coffee shop near their home in Tacoma, Washington, and spoke with them about their relationship. I was never the lonely type. Even when I went a long time between girlfriends, it never bothered me in the slightest. But suddenly, after a silly chance encounter at an Aromas concert that lasted about 5 seconds, I was completely in love. At the Aromas concert, I accidentally stepped on someone's foot. And when I turned to say I was sorry, my heart stopped. He was so amazingly cute. I remember telling my friend Sarah about it afterward. She asked if I got his phone number, but of course I'd been too shy. I had no way of contacting her, but I couldn't get her off my mind. So I finally placed an ad on a website. The website was for people who have lost touch with each other. I thought that maybe this would allow me to forget about her and get on with my life. A month later, while we were having lunch in the office, Sarah suddenly started reading aloud from her computer. You stepped on my foot at the Aromas concert. August 3rd. We were standing next to each other a few rows back from the stage. You were bopping to the beat and landed on my foot. When you said sorry and gave my shoulder a squeeze, I fell in love. I can't forget you. Please contact box number 947189. That's gotta be the guy whose toes you tried to break, Emily, Sarah said loudly. The whole office grew suddenly silent, and everyone stared at me, smiling. I don't know what you're talking about, I replied, embarrassed. But they were smiling even more. That night, I answered the ad, and 2 months later, we got married. It really was love at first sight. The more we got to know each other, the more we realized we were soulmates. We've been married for 12 years now. But for a while, I didn't think we'd make it to our 10th anniversary. Love at first sight only lasts so long, you know. That's the truth. There came a time when we stopped getting along. Too much familiarity is not a healthy thing for a relationship. But it wasn't just the familiarity. There isn't a marriage that exists that doesn't have its ups and downs. At some point, the independent side of each person comes out, and the imperfect side of the other person starts to bother you. But if you want love to grow, you work through it. You move beyond infatuation to truer friendship, which means recognizing and accepting the other person for who they are. We still have our ups and downs, like any couple. But we've realized that we're in it together, that we want to share our lives, including the ups and downs. That's what love is really about. It's time to check if we understand the text. This passage is narrative style of writing. It's one of the easier style to identify, since the passages are written in a form of a story. As I want to ensure you understand all the ideas from the text, I may need to explain some in Thai. สวัสดีค่ะ
สวัสดีค่ะนักเรียนก่อนมาเจอกับครูอีกครั้งในเวอร์ชันภาษาไทยเนาะเมื่อสักครู่นี้ครูได้ให้นักเรียนไปฟังไฟล์เสียงพร้อมกับการอ่านเนื้อเรื่องคู่ไปด้วยกันนะคะก่อนที่เราจะเข้าสู่เนื้อหาเราก็ต้องรู้ก่อนว่าเรากำลังอ่านเรื่องอะไรอยู่สิ่งที่เรากำลังอ่านท็อปิกตรงกลางเลยค่ะ Can love at first sight last ก็เกี่ยวกับอะไรนะเกี่ยวกับความรักใช่ไหมความรักยังไงเอ่ยรักตั้งแต่แรกเห็นข้อพิของเขาก็คือการที่รักตั้งแต่แรกเห็นเนี่ยมันยาวนานมันคงได้หรือเปล่านะคะส่วนก่อนที่เราจะอ่านเนี่ยครูอยากรู้ว่าเมื่อกี้ที่เราอ่านไปยากไหมคะเข้าใจยากไหมเอ่ยไม่ยากใช่ไหมคะเพราะว่าผู้เขียนเนี่ยเขาใช้รูปแบบการเขียนแบบบรรยายเล่าเรื่อง narrative style คือเป็นรูปแบบการเขียนที่คิดว่าง่ายที่สุดในบรรดาการเขียนแล้วรูปแบบอื่นก็จะเป็นอย่างเช่นการเขียนพรรณนาบรรยายให้เห็นภาพหรือว่าการเขียนโน้มน้าวเขาสูนในเรื่องเลยดีกว่าพารากราฟแรกผู้เขียนเขาบอกว่าเขาเนี่ยได้ไปเจอกันกับราอูลแล้วก็เอมิลี่มาร์ติเนสน่าจะเป็นสามีภรรยากันเนาะเพราะว่านามสกุลเดียวกันเจอกันที่ไหนที่ร้านกาแฟแห่งหนึ่งที่ใกล้บ้านพวกเขาที่ชาโคมาวอชิงตันซึ่งหลังจากที่ได้คุยกับทั้งคู่แล้วเนี่ยเขาคุยเรื่องอะไรกันเนาะคุยเรื่อง relationship ความสัมพันธ์ความสัมพันธ์นี่เองพารากราฟที่สองราอูลเขาก็พูดขึ้นว่าผมเนี่ยไม่เคยเป็นพวกที่ขี้เหงาอะไรอย่างนี้เลยถึงแม้ว่าจะห่างหายจากการมีความสัมพันธ์มีแฟนมานานก็เป็นเรื่องที่สร้างความกังวลให้กับเขาได้น้อยมากๆแทบจะไม่เลยแหละแต่ทันทีทันใดก็เกิดเหตุการณ์การปะทะการพบเจอแบบบังเอิญ silly chance encounter chance encounter คือแปลว่าอะไรนะแปลว่า unplanned meeting คือการพบเจอแบบที่ไม่ได้วางแผนนั่นเองเจอกันที่ Aramis Concert ซึ่งเป็นเหตุการณ์ที่เกิดขึ้นเพียงแค่5วินาทีแป๊บเดียวเท่านั้นเนี่ยเขาก็รู้สึกว่าตกหลุมรักไปเลยพารากราฟที่3 Emily นะคะเขาเป็นคนพูด Emily ก็พูดเหตุการณ์ในสถานที่เดียวกันที่ Aramis Concert เธอเนี่ยบังเอิญไปเหยียบเท้าบางคนเข้านะคะแล้วก็พอจะหันไปขอโทษหัวใจก็รู้สึกว่าหัวใจหยุดเต้นเลยเพราะว่าพวกเขาเนี่ยคนคนนี้น่ารักมากคนที่หันไปเจอเนี่ยเอมิลี่ก็ได้เล่าเพื่อนของเธอได้ที่ชื่อว่าเซร่าก็พูดเกี่ยวกับเรื่องพวกนี้แหละแล้วเซร่าก็ขยันขยอให้เธอไปขอเบอร์เขาซะแต่แน่นอนว่าเอมิลี่ก็เขินอายเกินไปก็ไม่ได้เข้าไปขอนะคะพารากราฟที่4ราอูลเขาก็บอกว่าผมเนี่ยไม่รู้ว่าจะติดต่อเธอยังไงนะคะแล้วก็บอกว่าก็ลืมเธอไม่ลงด้วย can't get her off my mind แล้วสุดท้ายเนี่ยก็เลยไปลงแอดที่เว็บไซต์แห่งหนึ่งแอดคืออะไรคำนี้แอดมาจากadvertisement ก็คือโฆษณาการโฆษณาก็ไปลงประกาศโฆษณาในเว็บไซต์แห่งหนึ่งแหละเป็นเว็บไซต์ที่เกี่ยวกับการตามหาคนที่ขาดการติดต่อซึ่งกันและกันก็คือคนที่ lost touch เป็นยังไงคะ lost touch ก็คือคนที่ lost contact with somebody ไม่ได้คุยกันนะคะห่างหายกันไปก็สิ่งที่ราอูลทำไปนี่ก็เพื่อจะทำให้เขาลืมเธอได้แล้วก็ get on with my life ก็คือใช้ชีวิตไปต่อได้มาต่อกันที่พารากราฟที่5นะคะเอมิลี่ก็เป็นคนพูดต่อว่า1เดือนต่อมาขณะที่เธอเนี่ยกำลังกินมื้อเที่ยงอยู่ที่ทำงานนะคะที่ออฟฟิศเซร่าก็ได้พูดขึ้นมาเสียงดังเลยอ่านข้อความมาจากคอมพิวเตอร์ของเธอว่า You stepped on my food at the Aramis concert ก็เป็นเรื่องที่เธอเหยียบเท้าฉันที่คอนเสิร์ต Aramis นะคะอันนี้ก็เป็นสิ่งที่ราอูลนำเรื่องราวไปเขียนลงในเว็บไซต์นะคะประกาศแอดเพื่อที่จะตามหาคนที่ขาดการติดต่อเหตุการณ์ข้างล่างนะคะคือในวันที่3สิงหาเนี่ยเรายืนถัดจากกันเพียงแค่ไม่กี่แถวนะคะจากเวทีเนาะแล้วเธอเนี่ยก็กำลังเต้นไปตามจังหวะเสียงเพลง popping to the beach อันนี้แปลว่ายังไงแปลว่า to dance or move to the beach of the music เต้นไปตามจังหวะเสียงเพลง and land on my foot ก็คือได้เหยียบเท้าฉันแล้วเธอก็พูดว่าขอโทษแล้วก็บังเอิญมาไง Give my shoulder a squeeze แปลว่าอะไรคะแปลว่า to press something firmly คือการแบบเบียดบีบแนบชิดนะคะอบกอดก็ได้นะคะเธอเดี๋ยวบังเอิญมาเบียดฉันตอนนั้นเนี่ยฉันก็รู้สึกตกหลุมรักแล้วก็ลืมเธอไม่ลงก็เลยฝาก contact box number ไว้ box number ก็คือเป็นกล่องไปรษณีย์เนี่ยนะคะหมายเลขตามนั้นเลยต่อไปข้างล่าง That's got to be the guy who told you try to break
Emily Sarah ก็พูดเสียงดังขึ้นมาอีกแล้วว่านั่นต้องเป็นผู้ชายคนที่เธอไปเหยียบเท้าแน่ๆเลยทางออฟฟิศก็เงียบเป็นเงียบเหมือนกันเลยก็หันมามองใครหันมองเอมิลี่คนเดียวแล้วก็ยิ้มนะคะตอนนั้นเนี่ยเอมิลี่ก็ตอบไปว่ายังไงตอบไปว่าฉันไม่รู้ว่าเธอพูดเกี่ยวกับอะไรเพราะเธอก็รู้สึกอับอายนะคะแต่ทุกคนก็อดที่จะยิ้มไม่ได้นะคะในคืนนั้นเองเนี่ยเอมิลี่ก็ได้ไปตอบประกาศนั้นนะคะที่ราอูลได้ประกาศออนไลน์ในเว็บไซต์ไว้และ2เดือนต่อมาก็คือเดือนการที่ว่าทั้งคู่เนี่ยตกลงปลงใจกันแต่งงานนะคะเอมิลี่ก็พูดว่านั่นมันเป็นรักแรกพบจริงๆเลยรักตั้งแต่แรกเห็นค่ะมาต่อกันที่พารากราฟที่6นะคะราอูลก็เล่าต่อว่ายิ่งได้รู้จักเนี่ยก็ยิ่งรู้สึกว่ายังไงเป็นโซเมทกันเป็นแม่คู่กันทั้งคู่ก็ได้แต่งงานกันมาถึง12ปีกันแล้วนะคะตอนนี้พารากราฟที่7เอมิลี่ก็ได้พูดมาว่ามีอยู่ช่วงนึงนะที่รู้สึกว่าไม่อาจจะไม่คบไปถึง10ปีด้วยซ้ำแต่ตั้งแต่แรกเห็นเนี่ยมันคงยาวนานจริงเลยพารากราฟที่8ราอูลเขาก็พูดถึงในช่วงเวลาที่ทั้งคู่เนี่ยไม่สามารถ stop getting along ยังไงคะ getting along เฉยๆแปลว่า have a friendly relationship นะคะ stop getting along ก็คือการที่เข้ากันไม่ได้นั่นเองต่อไปเขาบอกว่ามีอีกอย่างนะคือ too much familiarity familiarity ก็คือความคุ้นเคยสนิทสนมนะคะ a state of knowing something very well ก็คือในการที่เขาสนิทสนมการคุ้นเคยกันเกินไปก็เป็นสิ่งที่ไม่ healthy สำหรับความสัมพันธ์เหมือนกันพารากราฟที่9เอมิลี่ก็เล่าต่อว่าแต่ก็ไม่ใช่เฉพาะความคุ้นเคยสนิทสนมเท่านั้นนะบอกว่าในเรื่องของชีวิตคู่ชีวิตแต่งงานเนี่ยมันคงไม่เกิดขึ้นหรอกถ้ามันไม่มีเรื่อง ups and downs ก็คือเป็นเรื่องที่ทั้งถูกและสุขนะคะคือ turn and bad turns ก็คือจุดหนึ่งแล้วเนี่ยบอกว่าแต่ละคนก็จะเปิดเผยด้าน independent ขึ้นมา independent ก็คือการมั่นใจการเป็นตัวของตัวเองนะคะแล้วก็ยังไงอีก andimperfect side ก็เปิดเผยในด้านที่ไม่สมบูรณ์แบบนะคะก็เรื่องที่จะรู้สึกว่ามันเป็นเรื่องที่ทำให้เกิดความแง bother you คือเกิดความรำคาญใจค่ะต่อมาในพารากราฟที่10นะคะราอูลเขาก็ได้พูดต่อว่าเป็นคำแนะนำของเขานะคะแต่ว่าถ้าหากคุณอยากให้ความรักเติบโตขึ้นไปเนี่ยอยากให้ความรัก love to grow ก็ต้อง work through it ก็คือการแก้ไขจัดการปัญหาให้ได้นะคะ to manage a problem ก็ต้องจัดการให้มันผ่านไปได้ you move beyond infatuation ก็คืออะไรนะก็คือการความหลงไหลเป็นความหลงไหลต้องข้ามผ่านความหลงไหลให้ได้เพื่อที่จะไปสู่True friendship ความสัมพันธ์ฉันมิตรนะคะซึ่งหมายความว่าทั้งคู่เนี่ยก็ต้องยังไง recognizing and accepting the other person for who they are ต้องยอมรับตัวตนของแต่ละคนให้ได้ค่ะเอมิลี่เขาก็บอกว่า เราเนี่ยทั้งคู่เนี่ยมีทั้ง up and down มีทั้งทุกข์และสุขนะคะก็เหมือนคู่อื่นทั่วไปนะคะรู้สึกว่าเราเนี่ยอยู่กับมันร่วมกันนะคะเจอเผชิญหน้ากับเรื่องนี้ร่วมกันนะคะแล้วก็ของเราเนี่ยได้แบ่งปันชีวิตร่วมกันรวมถึงทุกข์และสุขด้วยนั่นแหละก็คือสิ่งที่เรียกว่าความรักค่ะถ้าเรากลับมาที่เรื่อง main idea นะคะ main idea ของ passage นี้ก็คืออะไรอะไรเอ่ยมาดูทีละข้อ1นะคะ Raoul and Emily had to work to make their relationship lastเอ้ยคุณไหมทั้งคู่เนี่ยต้องทำให้ความสัมพันธ์เนี่ยมันผ่านไปได้มันยืนยาวใช่หรือเปล่าข้อ2 Rune กับ Emily ยังไง Have always had a perfect relationship ทั้งคู่เนี่ยมีความสัมพันธ์กันที่สมบูรณ์แบบไม่มีปัญหาเลย perfectข้อ3นะคะรูกับเอมิลี่ก็ยังไง soon realized that they didn't
really love each other at all. รู้สึกนึกได้ว่าสุดท้ายแล้วก็ไม่ได้รักซึ่งกันและกันเลยจริงหรือเปล่าสรุปเมนไอเดียข้อนี้คือข้อหนึ่งนะคะเก่งมากถูกหมดเลยใช่ไหมเพราะว่าอะไรข้อ2เนี่ยกับข้อ3ไม่มีอยู่ในเพสเซจนะคะไม่ใช่ข้อเท็จจริงฉะนั้นเราก็เลยตอบข้อ1นะคะในการหาเมนไอเดียของเพสเซจที่เราอ่านมาเมื่อกี้เนี่ยค่ะเขาพูดรายละเอียดตั้งแต่การพบกันและสุดท้ายคือจบกันที่การแต่งงานแล้วก็เจอปัญหาร่วมกันนะคะสุดท้ายเขาก็เป็นเมนไอเดียที่เล่าว่าทั้งคู่เนี่ยทำให้ความสัมพันธ์เนี่ยมันเวิร์กมันไปต่อมันจัดการปัญหาได้ยังไงนั่นคือการที่ทั้งคู่เนี่ยได้ทำให้ความสัมพันธ์นี้ last มันคงยาวนาน So it's time to switch back. We are on the question part again. In order to check your reading comprehension.Number the events in the order they happen in the text from 1 to 5. If you don't remember, you can get back and reread it again. So, let's take a look if you are right. What is the number one? What happened first? It says, A. Emily bumped into Rowan at a concert.What is the number two? C. Raoul wrote an advertisement which Emily's friend Sarah saw. Number three is E. Emily and Raoul got married. Next, D. Emily and Raoul realized that their first impressions of each other had worn off.So the last one goes to B. Emily and Rowan accepted each other for who they really were. So thank you for staying with me until the end. You have done a great job. My dear students, reading gives us some place to go when we have to stay where we are. That's the quote of the day for you. That's right.Reading can take you to places you have never been before. Until we meet again. Take care, bye!